美国总统特朗普话，佢将可能唔会喺下个礼拜喺巴黎会见俄罗斯总统普京。但是特朗普话，佢仍然计划喺呢个月底于布宜诺斯艾利斯举行嘅20国集团峰会上同普京会面。克里姆林宫亦冷淡对待喺巴黎举行嘅会议。一名政府发言人对俄罗斯媒体话，喺纪念第一次世界大战100周年嘅活动期间，未能够为美俄领袖举行实质性嘅会面。